สวัสดีครับพี่น้องครับ อีสานครับ ปีมาลำมาลอยครับ มื้อนี้บ่มีหยังถ่ายครับพี่น้อง มานาครับ เดี๋ยวผมสิพาอันแม่นบักสีดาพี่น้อง อยู่นี่ล่ะครับผม นี่ครับ คุณนายเพิ่นกำลังแม่นอยู่ครับมัน โอ้ นี่พี่น้อง ได้หลายแล้วครับ ใส่งามบ่หมากนั่น โอ้ พี่น้องได้การครับ เบิ่งนะครับ บักสีดา บักสีดาอยู่นี่ครับ อยู่คูสานี่พี่น้อง โอ้ย เจีย ห้วย โอ้ย บ่แม่นนกแอ่นครับ พุ่นครับ นั่นๆ เธอ นั่นๆ พุ่น พุ่น สองหน่วยพุ่นแหม พุ่นทางพุ่นแหม เห็นบ่นั่นน่ะ ถึง มันยังสิบ่ถึง เอ้ย ไม้ตั้งยาว เออ นั่นละ เอา ได้บ่ ได้บ่นั่นน่ะ เออ นั่นละ เออ ได้การ ได้การ โอ้ พี่น้องครับ อยู่คูสานี่พี่น้อง นี่ เก็บขึ้นมาเบิ่งดู โอ้ มีแต่หน่วยงามๆ พี่น้อง พอดีครับ เห็นบักสีดาจั่งซี้แล้ว ขึ้นฮอดเขา เขาสาก เขาสาก เขาประดับดินพี่น้องเอ้ย มาหาแม่นบักสีดาไปใส่เขาสากครับ บุญเขาสากตอนนั้น ตอนยังน้อยวะ นี่ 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 หน่วยนี่แหม บ่ถึง ตกกันมาใกล้ๆ แหมล่ะ ถึงนี่มันยืนอยู่นี่ นี่ เร็วๆ นั่นแหละ มันสุกแล้ว เว้ย ตัวนั้นน่ะมันแข็ง หย่ำบ่ได้ อันตัวสุกน่ะมันยังหย่ำได้แหม สุกเบิดแล้วอยู่หั่น เออ นั่นล่ะ โอ้ มันแดงกันหลายพี่น้อง โอ้ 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 เอามานี่ เดี๋ยวสิแม่น เอา โอ้ย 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 ไปใส่แล้ว ไปใส่แล้ว โอ้ย นี่พี่น้อง ได้การครับ ได้การ เออ เออ มดแดงกัดครับ โอ้ย มดแดงหลายขนาดพี่น้องเอ้ย เดี๋ยวมาเบิ่งครับ บัดนี้เฮาได้จักหน่วยแล้วนี่ ได้หลายบ่นี่ โอ้ นี่ครับผม โอ้ ได้หลายครับพี่น้อง เป็นไงครับพี่น้อง บักสีดาผมครับ อู้ ได้การครับ กินบางอย่างนี่หอมขนาดเลยครับ เบิ่งนะครับ มีแต่หมากงามๆ ครับพี่น้อง นี่หมากนี่ก็เหลืองห้อยๆ หยาดปากเจียมาได้ครับ โอ้ เบิ่งแน่พี่น้อง เบิ่งครับ มีแต่หน่วยงามๆ ครับ โอ้ เบิ่งครับ เล่นเป็นเด็กน้อยไปแล้วบัดนี้ มันโดนปานใดบักสีดาต้นนี้อ้อย เถิงแล้วบ่ ฮะ 10 กว่าปีแล้ว ตั้งแต่ตัวยังน้อยพุ้นติ ตั้งแต่น้องเอิงบ่ทันเกิด มันก็ 17 18 ปีแล้วเด้อ สิเกือบ 18 ปีแล้ว เกิดก่อนน้องเอิงแหม โอ้ มันก็ 20 ปีแล้วนะ เอาละครับพี่น้อง สร้างภาพแล้วครับ ตอนนี้กำลังสร้างภาพกันอยู่ครับ เบิ่งแน่พี่น้อง หมากนี่ครับ เจียกินครับ เจียกินนี่แสดงว่าหมากนี่นี่หวานเด้อครับนี่ หวานขนาดเลยล่ะครับ ถ้าเจียกินนี่ เจียมันมักมากินบักสีดาครับ หวานๆ ครับพี่น้อง มื้อนี้บ่มีหยังครับ มานามาเก็บฟืนมาเห็นบักสีดาเลย นึกถึงความเก่าความหลังยังเป็นเด็กน้อยครับผม เอาละครับพี่น้องครับ อีสานสามปีมาลำมาลอยครับ ขอลาไปก่อนครับผม อันบ่มีหยังถ่ายครับมื้อนี้ มานามาเอาฟืนครับ มาเห็นบักสีดาก็เลยถ่ายให้เบิ่งครับพี่น้อง คิดถึงตอนเด็กตอนเป็นเด็กน้อยครับ พากันไปไฮ่ไปนา อันยามนี้แหละครับ ไปหาปีนต้นบักสีดา ผมนี่เป็นจอบนะครับ ปีนต้นบักสีดาครับพี่น้องครับ ขอบคุณหลายๆ ครับ สวัสดีครับ